ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރައްވާފަ، ބައިގަޑިއިރުގެ ތެރޭގަ ރައްޔިތުންނާ ސަލާމް ވެސް ނުކުރައްވާ އެނބުރި ރަށުން ފައިބަވަޑައިގެން. އަޅުގަނޑު ރޭގަ މާލެ އައިތަނުން އަޅުގަނޑަށް ސަރުކާރު ފަރާތުން އިލްތިމާސެއް އައި. އެ އިލްތިމާސްގަ މި ވިދާޅުވަނީ މާދަމައަކީ ރައީސުލްޖުމްހޫރިއްޔާ މީމަތޮޅަށް ވަޑައިގަންނަވާ މި ދުވަހެއް. އެހެންވީމަ ސުލްހަވެރިކަމާއެކީ ތި ދިދަތައް ނަގާށޭ، ސުލްހަވެރިކަމާއެކީ ޔާމީންމެންގެ ފޮޓޯތައް ނަގާށޭ. އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑުގެ ފޮޓޯ އެހެރީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިޤްބާލުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވާށޭ. އަޅުގަނޑުގެ ފޮޓޯ ހުއްޓަ ދެއްވާށޭ. އަޅުގަނޑުގެ ފޮޓޯ ހުއްޓަ ދެއްވާށޭ. އަޅުގަނޑަކީ ރައީސް ނަޝީދު ވަރަށް ގާތް މީހެކޭ. އަޅުގަނޑު ފޮޓޯ ކައިރީގަ އެމަނިކުފާނު ހިތްޕުޅު ހަމަޖެހޭ ކަމަށް ވަންޏާ އެމަނިކުފާނު އަނެއް ފޮޓޯ ބަހައްޓަވާށޭ. ކެރިވަޑައެއް ނުގެންނެވި. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ފޮޓޯއަކަށް މިފަހަރު ގޯނާއެއް ވެސް ނުކުރެއްވި. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިކަންކަން ވެގެން ހިނގައްޖެ. ދެން އަޅުގަނޑުމެން އެމަނިކުފާނު ވަޑައިގަތުމުގެ ކުރިން އެމަނިކުފާނުގެ ވަޒީރުން ވަޑައިގެން ވާހަކަފުޅު ދައްކަވާ، އަޅުގަނޑުމެން ހަމަ އިއްތިފާގުން ދިމާވި ގޮތްކަންނޭނގެ މީ އަޅުގަނޑުމެންގެ ދަތުރު ރޭވުމާ ގުޅިގެން މިކަހަލަ ދަތުރުތަކެއް ސަރުކާރު ފަރާތުން ކުރެއްވި ކުރެއްވުން މީ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ވެސް ހަމަ ލިބުނު ވަރަށް ރަނގަޅު ފުރުސަތެއް މީ. އަޅުގަނޑު ހަމަ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ އިރާދަކުރެއްވިއްޔާ މީމަތޮޅުގެ ރައްޔިތުންގެ ޝައުގުވެރިކަން އަޅުގަނޑަށް ހޯދޭތޯ ބަލަން. އެހެން އަޅުގަނޑު މި މަސައްކަތް ކުރާނަން. އަދިވެސް މީމަތޮޅަށް ދާން ޚިޔާލު އެބަ ކުރަން އިންތިޚާބު ކުރިން. އަޅުގަނޑު މިދިޔަ މަސައްކަތުގަ، އަޅުގަނޑު މިދިޔަ ދަތުރުގަ، އަޅުގަނޑު ވަރަށް ގިނަ ވާހަކަތަކެއް މީމަތޮޅު ރައްޔިތުންނަށް ދަންނަވައިދިނިން. އަޅުގަނޑު ދަންނަވައިދިނީ މިހާރު މިއޮތީ މީމަތޮޅަށް ވަރަށް އެހީތެރިވާނެ ލަފާދާރު ސަރުކާރެއް ތިބޭފުޅުން އިންތިޚާބު ކުރައްވާފައޭ. މިހެން ދެންނެވިޔަސް، މީމަތޮޅު ރައްޔިތުންގެ ހައްގުގަ ދަންނަވަން ޖެހޭ މީމަތޮޅުގެ ވޯޓު، ގިނަ ވޯޓު ލިބިވަޑައިގަތީ ރައީސް މައުމޫނަށް. އެއްގޮތަކަށްވެސް އެމްޑީޕީގެ ކެންޑިޑޭޓަކަށް ލިބިވަޑައެއް ނުގަންނަވާ. އެހެންނަމަވެސް ކުއްލި ގޮތަކަށް މިހާ ގިނަ އަދަދެއްގެ ވަޒީރުންނާ ދައުލަތުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަން މީމަތޮޅުން ހުއްޓުނީމަ، ދެން އަޅުގަނޑުވެސް ކުރަންޖެހޭ ބައެއް ކަންތައްތައް ކުރިން. އަޅުގަނޑު ދަންނަވަނީ ޝައްކެއްވެސް ނެތޭ މިއޮތީ ވަރަށް މީމަތޮޅަށް ތަރައްގީ ގެނެސްދޭން އޮތް ސަރުކާރެކޭ އައިސް މިއޮތީ. ކުރީގެ 30 އަހަރުގަ ތަރައްގީ ނުގެނެވުނު ކަމަށް ވާހަކަ ދައްކާ މިހާރު މިއޮތީ ތަރައްގީ ގެނެސްދޭށޭ. ދެން އަޅުގަނޑު ދިޔައީ ބަޖެޓުގެ، މުޅި ބަޖެޓް ބަލާ ނުލެވުނު ކަމުގައި ނަމަވެސް އަޅުގަނޑުމެންގެ އެ މޫސުން މިހާރު މިއޮތީ ފެށިފަ. ބަޖެޓުގެ އަކުރުތަކުގެ ތެރެއިން މީމަތޮޅަށް ޚާއްޞަވެފަ ހުރީ ކޮން އަކުރުތަކެއްތޯ ހިފައިގެން އަޅުގަނޑު މި މުތާލިއާ ކޮށްގެން އަޅުގަނޑު މީމަތޮޅު ރައްޔިތުންނާ ވާހަކަ ދައްކަން ދިޔައީ. ދަންނަވަންތޯ، ތަރައްގީގެ މަޝްރޫޢުގެ ވާހަކަ ދައްކާއިރު، މީމަތޮޅަށް، މީމަތޮޅު ގާތްގަނޑަކަށް އަށެއްކަ ރަށް އެބައުޅޭ މީހުން އުޅޭ. މުޅި މީމަތޮޅުން އޮތީ ހަތަރު މިސްކިތް. ނާލާފުށީގެ މިސްކިތެއް، ދިއްގަރުގެ މިސްކިތެއް، މަޑުއްވަރީގެ މިސްކިތެއް، މާފުކުރައްވާ، ތިން މިސްކިތް. ތިން މިސްކިތުގެ ޚަރަދު އޮތީ މީމަތޮޅުން ހިމަނުއްވާފަ. މި މިސްކިތްތަކަކީ ކުރީގެ ސަރުކާރުގަ ފަށާފަ ހުރި މަސައްކަތްތަކެއް. މި މިސްކިތްތަކެއް، ކޮންމެ މިސްކިތެއްގެ އަގަކީ ގާތްގަނޑަކަށް 4 މިލިއަން ރުފިޔާ. އަޅުގަނޑު މީމަތޮޅު ވާހަކަ މި ދައްކަނީ މިކަން މިހެން ހިނގާފަ އޮތީމައާއެކީ ހަމަ މިސާލެއް ގޮތުން މީމަތޮޅު މި ނަގަނީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި މިސާލު ފުޅާކޮށްލައްވައިފި ކަމަށް ވަންޏާ، ރާއްޖޭގެ ތަރައްގީއަށް ބަޖެޓުގަ ހިމެނިފަ ހުރި ފައިސާގެ އަދަދު ދެންނެވުމޭ އަޅުގަނޑުގެ މިރޭގެ މައުޟޫޢަކީ. އެހެން އެހިސާބަށް ދެވޭތޯ އަޅުގަނޑު ނަގާ މިސާލެއް މީ. އެއްގޮތަކަސް މީމަތޮޅަށް ކެމްޕޭން ކުރަން ކުރާ މިސާލެއް ނޫން މީކީ. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އެމްޑީޕީގެ ސަރުކާރު ވަރަށް ހިތްޕުޅަށް ތަދުވާނެކަން އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ. އެހެން ނަމަވެސް މިކަން އެއްގޮތް ހަގީގަތް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އަދި އަޅުގަނޑު އެނބުރި އައިފަހުން ރައީސުލްޖުމްހޫރިއްޔާ އެ ކުރެއްވި ދަތުރުފުޅުގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅަކަށް އަޅުގަނޑު މިއަދު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކީ ކޮންމެސް ވަރެއްގެ ޖަވާބެއް ވެސް އަރުވަން ވެސް ޖެހޭތީ. މި ރަށްރަށުގެ މިސްކިތަށް މިހިރަ ފައިސާ އެނގޭތޯ؟ ތިން ހަތަރު އަހަރު ވާއިރު މި މިސްކިތަށް ބޭނުންވާ ފައިސާ ނުނިމޭ އެނގޭތޯ؟ މިފަހަރު އަޅުގަނޑުމެންގެ ނަސީބު ރަނގަޅުކަމުން، ދިވެހި ރައްޔިތުންގެ ނަސީބު ރަނގަޅުކަމުން މިއޮތީ މެދުރާސްތާގެ ބަޖެޓެއް ގެންނަވާފަ. މެދުރާސްތާގެ ބަޖެޓު ގެންނެވީމަ އަޅުގަނޑުމެން އެނގެނީ މި ސަރުކާރުގެ ވިސްނުން ހުރި މިންވަރު، އިޤްތިޞާދީ ވިސްނުން ނޫނިއްޔާ ތަރައްގީގެ މަޝްރޫޢު އެބޭފުޅުން ފައިސާ ލިބިވަޑައިގަންނަވާނެ ކަމަށް އަމިއްލަ އިޢުތިރާފުން އެއްބަސްވެވަޑައިގެންފައި އޮތް ލިޔުން މި ގެންނެވީ. ހަތަރު އަހަރު ވާއިރު މި މިސްކިތަކެއް ނުނިމޭ އެނގޭތޯ؟ ހަތަރު އަހަރު ވާއިރު މި މިސްކިތެއް ނުއެއް ނިމޭ. އެކަމު މީ އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ވެސް ބިނާކުރަން ޖެހޭ ﷲގެ ގެކޮޅުތައް ދެއްތޯ؟ ދެން މީމަތޮޅުގެ ތަރައްގީ އޮތީ ހަމަ ކޮޅުފުށީގެ އެންމެ ކަމެއް. ކޮޅުފުށީގެ މި އޮންނަނީ މި ކަތީބުގެ، ކަތީބު ވެރިކަން ކުރައްވަން ނޫނިއްޔާ ކަތީބުގެ އޮފީސް ހިންގުވަން ހައްދަވާ އޮފީސް އިމާރާތެއް. ދެން އެއާއެކީ މި ހުންނަ އޮފީސް ބްލޮކެއް. ކޮޅުފުށީގެ ރައްޔިތުން އެތިބީ ސުނާމީއާ ގުޅިގެން ދެން ސަރުކާރާ ރައްޔިތުންނާ ދޭތެރޭގަ ވާހަކަތަކެއް ދައްކާ އެއްބަސްނުވެވުނު ކަންތައްތަކެއް އެއްބަސް ނުވެވިގެން އޭގެ ފަހުން. އެހެންނަމަވެސް، މިދިޔަ އަހަރުގެ ފަހުކޮޅުގަ ރައްޔިތުންގެ މަޖިލީހުން މިކުރެވުނު މަސައްކަތުގަ ހަމަ ސަރުކާރުން ވެސް ވަރަށް ބޮޑަށް މިކަން ކުރައްވަން ބޭނުންފުޅުވާތީއާ އެކީ، އޭރުގެ ސަރުކާރުން ބޭނުންފުޅުވާތީއާ އެކީ، އޭރު ބަޖެޓަށް ބޭނުންވި ފައިސާ ހިމަނައިގެން ކޮންޓްރެކްޓަރުންނަށް ދޭންވި ފައިސާއަށް އޭރުގެ ފިނޭންސް މިނިސްޓަރ އެއްބަސްވެވަޑައިގަންނަވައިގެން ބަޖެޓު ތެރެއިން އެ ފައިސާ ލައިގެން އަޅުގަނޑުމެން މިދިޔަ ސަރުކާރުން އެ ރަށުގެ ބިންގާ ވެސް އެޅިން، އެ ރަށް އާރާސްތު ކުރަން ބޭނުންވާ ބިންގާ ވެސް އެޅިން. އަޅުގަނޑު ލަފާކުރާ ގޮތުން ވެއްޖިއްޔާ، އެ ރަށުގެ އާރާސްތު ކުރަން ބޭނުންވާ ފައިސާގެ އަދަދު އެންމެ މަދުވެގެން ވެސް 150 މިލިއަން ރުފިޔާ ނޫނިއްޔާ ގާތްގަނޑަކަށް 12 ވަރަކަށް މިލިއަން ޑޮލަރު އަރާނެ. ސުނާމީގަ ހަމަ މުޅި ރަށް ހަލާކުވެގެން ދިޔަ ރަށެއް ކޮޅުފުއްޓަކީ. އެކަމު ހަމަ މިގޮތަށް ސުނާމީގަ ހަމަ ހަލާކުވެގެން ދިޔަ އެހެން ރަށެއް ތ. އަތޮޅު މި ވިލުފުއްޓަކީ. ވިލުފުށި އޮތީ ގާތްގަނޑަކަށް 27އަކަށް މިލިއަން ޑޮލަރު ލިބިގެން ހަދާ ނިމިފަ، އިމާރާތްކޮށް ނިމިފަ. އެހެންނަމަވެސް ކިހިނެއްތޯ މިވަނީ؟ އިމާރާތްކޮށް ނިމިގެން މިދިޔަ މަހުގެ ތެރޭގަ ވިލުފުށީގެ ރައްޔިތުން ވިލުފުއްޓަށް އެބަ ދާންޖެހޭ. އެހެންނަމަވެސް މި އިންތިޚާބު އުޅޭތީ ބަދަލު ކުރުމުގެ ތެރޭގަ ސަރުކާރަށް ފުއްދާ ނުދެވޭނެ އެތައް ކަންތައްތަކެއް ހުންނާތީ، ހަމަ އެ ސަބަބަށްޓަކާ ވިލުފުއްޓަށް މީހުން ބަދަލު ނުކޮށް އަދިވެސް މި ލަސްކުރަމުން ގެންދަނީ. އާދެ، ކޮޅުފުށީގަ މިހާ ބޮޑެތި ގެއްލުން ލިބިފަ އޮތްއިރު، ކޮޅުފުއްޓަށް މިއޮތީ މިދެންނެވި ރަށު އޮފީސް އެޅުމުގެ މަސައްކަތް އެކަނި. ދެން އަޅުގަނޑު ބެލިން ވަރަށް ބޮޑަށް އެއީ އަޅުގަނޑު މިކަމަށް ކޮޅުފުށީގެ ރައްޔިތުންނަށް މި އަޑު އުފުލާދޭނެމޭ ބުނެފަ އޮތީމަޔާއެކީ އަޅުގަނޑު ބެލިން މި ސުނާމީގަ ލިބުނު ގެއްލުމުގަ އެ ރަށުގެ ރަށް އާރާސްތު ކުރަން ކިހާވަރެއްގެ ފައިސާއެއް ޖަހާފަ އޮތްތޯ. އަޑުއައްސަވާ. މުޅި ސަރުކާރުގެ ޕީއެސްއައިޕީ، އެއީ ސަރުކާރުގެ މިކަހަލަ ބޮޑެތި މަޝްރޫޢުތައް ހިންގުމަށްޓަކާ މިފަހަރު ބަޖެޓުގަ ޖައްސާފަ މިއޮތީ 500 މިލިއަން ރުފިޔާ. ކުރީގެ ސަރުކާރުގަ އަޅުގަނޑު ކުރީރޭ ވާހަކަ ދަންނަވަން ދެންނެވި 4 ބިލިއަން، 4000 މިލިއަން ރުފިޔާ ޖެއްސެވި. މިފަހަރު މުޅި ސަރުކާރުން ސްކޫލް އަޅަން، ބަނދަރު ހަދަން، ބަނދަރު ފުންކުރަން، ނެރުތޮށި ގޮއްވަން، ނޫނީ ނެރުތޮށި ލާން، މިކަހަލަ ހުރިހާ ކަމަކަށް ޖައްސަވާ، އަދި ކޮޅުފުށީގެ އިމާރާތްތައް އެޅުމަށް ޖުމްލަ ފައިސާގެ އަދަދަކީ 500 މިލިއަން ރުފިޔާ. ކުރީރޭގަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް އަޅުގަނޑަށް ލިބުނީމަ އަޅުގަނޑު ދަންނަވާލިން، މިހާ ގިނަ ފްލެޓްތައް އަޅާދެއްވަމުން ގެންދަވާއިރު، ގާތްގަނޑަކަށް 200 ކޮޓަރީގެ ފްލެޓެއް ނޫނީ 200 އާއިލާއަށް އުޅެވޭ ވަރު ފްލެޓެއް. އެއީ ހަމަ އެއް ކޮޓަރީގެ ފްލެޓެއް އެކަނި އަޅާކަމަށް ވަންޏާ ގާތްގަނޑަކަށް 60 މިލިއަނާ 80 މިލިއަނާ ރުފިޔާ ޚަރަދުވާނެ. އެހެން މިހާރު 500 މިލިއަނުން މި އަޅަމުންދާ ފްލެޓްތަކަށް ބަލާކަމަށް ވަންޏާ، ނޫނިއްޔާ މި ނަނާ ހުވަފެނުގެ ފްލެޓްތަކަށް ބަލާކަމަށް ވަންޏާ ހަމަ އެންމެ ފަސް ރަށެއްގަ މިކަން ކުރެވޭނެ. ދެން ބައްލަވާ، ކޮޅުފުށީގެ ހާލަތު މި އޮތްގޮތް އިނގޭތޯ؟ ކޮޅުފުއްޓަށް އޮތީ ބޭރުގެ ފަރާތަކުން ފައިސާގެ އެހީ ލިބޭތޯ، ލޯން ލިބޭތޯ ކުރައްވާ މަސައްކަތް. އަބޫދަބީ ފަންޑުން ގާތްގަނޑަކަށް 5 ލައްކަ ޑޮލަރު ލިބިއްޖެ ކަމަށް ވަންޏާ، އެއީ 6 މިލިއަން ރުފިޔާ. ކޮޅުފުށީގެ ފިޔަވަހި ފެށޭ ވާހަކަ އޮތީ ލިޔުއްވާ. އެކަމް އެ މަސައްކަތް އަދި ކުރެވެނީއޭ. ބައްލަވާ، ދިވެހިރާއްޖެ ލިބޭ، އަޅުގަނޑުމެންގެ މަސައްކަތުން ލިބޭ ލާރީގެ ލޯ ލާރިއެއް ވެސް ކޮޅުފުށީ ރައްޔިތުންގެ މި ބިން އާރާސްތު ކުރާކަށް ޖަހާފަކެއް ނެތޭ. އެކަމަކު ކީއްތޯވީ؟ އެއްކަލަ 30 މިނިޓުގެ ޖަލްސާގަ ރައީސް ނަޝީދު ވިދާޅުވިއޭ، ކޮޅުފުއްޓަށް ބޭނުންވާ 180 މިލިއަން ރުފިޔާ ތިމަން އޮންނާނެ ބަޖެޓުގަ ލާދީފޭ. ދެން ކީކޭތޯ އަޅުގަނޑުމެން ބުނާނެ؟ ހަމަ ހައިރާނުން ހައިރާން އިނގޭތޯ. އެއޮތީ ބަޖެޓް އެންމެންނަށް ފެންނަ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ލިބުނު ފުރުސަތުގަ އަޅުގަނޑު ބުނި ކޮޅުފުއްޓަށް ޖަހާފަ މިއޮތީ 6 މިލިއަން ރުފިޔާއޭ. އެނޫން އެއްޗެއް ނޯންނާނެ. ދެން މިއަދު މަޖިލިސް އަޑުއެއްސެވި ބޭފުޅުންނަށް ވެއްޖެއްޔާ އެނގިވަޑައިގަންނަވާނެ، މަޖިލިހުގަ އެއްވެސް ދާއިރާއަކަށް ތަރައްގީގަ ހަމަ އެއްވެސް މަޝްރޫއެއް ދާން ފައިސާ ނެތީމަ މެމްބަރުންގެ ހޫނުކަން އިތުރުވެގެން ދިޔަ މިންވަރު ތިބޭފުޅުން މިއަދު ވިޓްނަސް ކުރައްވާނެ. ނޫނޭ ތިބޭފުޅުން މިއަދު ދެކިވަޑައިގަންނަވާނެ. މީ ކަންތައްތައް ހުރި ގޮތަކީ. ދެން އަޅުގަނޑު ބަލާލީ އިނގޭތޯ އެއްކަލަ ޗައިނާ ސަރުކާރުން ދޭން ބުނި ނޫންތޯ މި 25,000 ގެ. އެހެންނޫންތޯ؟ އަޅުގަނޑު ބަލާލިން ބޭރުގެ އެހީވެސް ލިބޭ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ. އަޅުގަނޑުމެން ބަޖެޓުގެ ހިސާބުތަކަށް ބަލާކަމަށް ވަންޏާ އާމްދަނީގެ ބައިގަ އެބައި ހިމެނިގެން ދާނެ. އެއްކަލަ 25,000 ގޭގެ ކަންތައް އަޅުގަނޑު ބަލާލިން. އެ އެހާ ވަރުގަދަ ދެއްކުނު ވާހަކައަކަށް ވީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ ދިވެހި ރައްޔިތުންނަށް މިކަން ހަމަ އޮތްގޮތް އެނގެން ވާނެ. އަޅުގަނޑަށް ފަސޭހައީ މިކަހަލަ އާއްމު ޖަލްސާގެ މި ވާހަކަ ދައްކަން. އަޅުގަނޑަކަށް ހަމަ ސިއްރު ސިއްރުން މިކަހަލަ ވާހަކަ ދައްކާކަށް ފަސޭހައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެ 25,000 ގޭގެ ހާލަތު އޮތްގޮތް އަޅުގަނޑު ބަޖެޓުން ބަލާލިން. ދަންނަވަންތޯ، ޗައިނާ ސަރުކާރުން ދިވެހިރާއްޖެއަށް މިއަހަރު، 2009 ވަނަ އަހަރު، މުޅި އަހަރަށް ދޭ ޖުމްލަ އެހީއަކީ ގާތްގަނޑަކަށް 7 މިލިއަން ޑޮލަރު. 7 މިލިއަން ޑޮލަރު ބެހިފަ މި އޮންނަނީ، އޭގެ ތެރެއިން ސުނާމީގެ ގެއްލުން ލިބުނު ހދ. ނޮޅިވަރަންފަރަށް 90 ގެ އެޅުމަށްޓަކާ ބޭނުންވާ 4 ޕޮއިންޓް ކޮންމެސް މިލިއަން ޑޮލަރެއް، 90 ގެ އަޅަން 4 މިލިއަން ޑޮލަރު، 25,000 ގެ ނޫނޭ، 90 ގެ އަޅަން 4 މިލިއަން ޑޮލަރު. ދެން ދިވެހިރާއްޖޭގެ ދާރުލްއާސާރު ބިނާކުރުމަށްޓަކާ ކުރީއްސުރެ ދޭން ކުރީ ސަރުކާރުން ދައްކާ ހުރި ވާހަކަތަކަށް މައްޗަށް ބިނާކޮށް ދޭން ބުނެފައި 3 މިލިއަން ޑޮލަރު. މީ ޗައިނާ ސަރުކާރުން ދޭ 25,000 ގޭގަ ކަންތައް އޮތްގޮތް. ދެން މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ މި ހިސާބަށް ބަލާފި ކަމަށް ވަންޏާ، 90 ގެ އަޅަން 4 މިލިއަން ޑޮލަރު ލިބޭ ކަމަށް ވަންޏާ، ތިބޭފުޅުންގެ ހިތްޕުޅުން މިރޭ ތާ އަބަދަށް ފުހެލައްވާށޭ 25,000 ގޭގެ ހިސާބު. 25,000 ގޭގެ ހިސާބު އަޅުގަނޑު ކޮށްލީމަ އެބަ އަރައޭ 1000 މިލިއަން ޑޮލަރު. ކޮން ދައުލަތަކުންތޯ ދިވެހިރާއްޖެ 1000 މިލިއަން ޑޮލަރު ދޭން އުޅެނީ؟ އެހެންވީމަ މި 25,000 ގޭގެ ވާހަކަ ދެން ހަމަ ނުދައްކަންވީ. އޭރު އެ ވާހަކަ ދެއްކޭ ބޭފުޅުން މިހާރު އެތިބީ ހުންފުޅާ، މިހާރު ޓީވީއަކަށް ނާރުއްވާ އެ ބޭފުޅުންނެއް. އަޅުގަނޑުމެންގެ ހާލު ހުރިގޮތް މީ. ދެން އަޅުގަނޑުމެން ދައްކަމުން އައި ކުރީރޭ އަޅުގަނޑު ދެއްކިން ދިވެހި ދައުލަތަށް ފައިސާ ހޯދުމަށް، ނޫނީ ދިވެހި ޚަޒާނާއަށް ފައިސާ ހޯދުމަށް އެއާޕޯޓްތައް ނީލަން ކިޔާ ވާހަކަ، ނޫނީ އެއާޕޯޓުގެ ހިންގުން ބޭރު ފަރާތްތަކަށް ހަވާލު ކުރާ ވާހަކަ. މިއަދު އަޅުގަނޑު އަޑުއެހިން ޓީވީ ޕްރޮގްރާމެއްގަ ވަރަށް ވަރުގަދައަށް މި ތިން ޕާޓީއަކުން ރައްދު ދެއްވި. ރައްދު ދެއްވީމަ އަޅުގަނޑު ނުކުމެ ނުކުމެ ހުއްޓަ އަޅުގަނޑު ޓީވީން އަޑުއެހިން މިއަދު ސަރުކާރުން ދެއްވި ޖަވާބު. އަޅުގަނޑު ހަމަ ވަރަށް ހައިރާންވި ސަރުކާރުން ދެއްވި ޖަވާބު. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ސުލްހަވެރިކަމާ، އަޅުގަނޑުމެންގެ އެތައް ބައިވަރު ކަންތައްތަކެއް ބައިނަލްއަޤްވާމީ ޓެރަރިޒަމުން އަޅުގަނޑުމެން ވަކިވެ، އަޅުގަނޑުމެން ދުރުގަ މި އޮންނަން އަޅުގަނޑުމެންނަށް ލިބޭ ހަމައެކަނި ނަސީބަކީ، އަޅުގަނޑުމެންނަކީ ވަރަށް އެކަތިގަނޑަކަށް މަސައްކަތްކުރާ އިސްލާމީ ދައުލަތަކަށް ވެފަ، އަޅުގަނޑުމެން ހަމަ ވަރަށް އެކަށީގެންވާ ބޭރުގެ ނޫނީ ޚާރިޖީ ސިޔާސަތަކެއްގެ މައްޗަށް އަމަލު ކުރަމުން މިހާތަނަށް އައިސް އޮތީމަ. އަޅުގަނޑުމެން އެއާޕޯޓްތައް ދެން ސަރުކާރުން ޖަވާބު ދެއްވީމަ އަޅުގަނޑު މި ޖަވާބު އަނެއްކާ ސަރުކާރަށް މި އަރުވަނީ. ކުރީގަ އަޅުގަނޑު ހުރީ މި ވާހަކަ ނުދައްކަން ކަމަށް. އަޅުގަނޑުމެންގެ އެއާޕޯޓްތައް މަދަނީ އުދުހުމުގެ ހުރިހާ ކަމެއް މި ހިންގަނީ ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީގެ ފަރާތުން، ޝައްކެއް ވެސް ނެތް. އެއީ ސަރުކާރުގެ މުއައްސަސާއެއް. އެހެންނަމަވެސް އެއާޕޯޓް ހިންގަނީ އެއާޕޯޓް ކުންފުނި. އެއާޕޯޓް ކުންފުނީގެ ހިންގުން ބޭރު ބަޔަކަށް ކުއްޔަށް ދީފި ކަމަށް ވަންޏާ، ކޮންމެ މީހަކުވެސް މަސައްކަތެއް ވިޔަފާރިއެއް ކުރާނީ އެމީހަކަށް އާމްދަނީ ލިބޭނެ ކަމެއް އޭގެ ތެރޭގަ ވަންޏާ. އެހިސާބުން އަޅުގަނޑުމެންނަކަށް އެ އެއާޕޯޓް ކުންފުންޏަކަށް ނޭނގޭނެ އެއާޕޯޓް ހިންގާ ފަރާތް